పలమనేరు మండలం మోరం పంచాయతీ రాజీవ్ నగర్ కాలనీలో శుక్రవారం జరిగిన గంగమ్మ జాతరకు పలమనేరు శాసనసభ్యులు అమర్నాథ్ రెడ్డి హాజరయ్యారు. ఈ సందర్భంగా ఆయన గ్రామస్తులతో కలిసి అమ్మవారిని దర్శించుకుని పూజలు నిర్వహించారు. ఆ తల్లి చల్లని చూపులు ప్రజలందరిపై ఉండాలని, వర్షాలు సకాలంలో కురవడంతో పాటు పంటలు బాగా పండి అందరూ సుఖ సంతోషాలతో ఉండేలా అమ్మ దీవెనలు మనకు ఉండాలని ఆయన వేడుకున్నారు. అనంతరం గ్రామస్తులు ఆయన్ను ఆలయ మర్యాదలతో ఘనంగా సన్మానించి తీర్థ ప్రసాదాలు అందజేశారు. కార్యక్రమంలో ఆయనతో పాటు ఏఎంసీ చైర్మన్ రాజన్న, బాలాజీ కోఆపరేటివ్ సూపర్ బజార్ అధ్యక్షులు ఆర్వీ బాలాజీ, సింగిల్ విండో చైర్మన్ వెంకటమునిరెడ్డి, మండల టీడీపీ నాయకులు నాగరాజురెడ్డి, గణేష్, రవీంద్రనాయుడు, అనిల్, సురేష్ బాబు తదితరులున్నారు.